హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అమ్మ కుక్ అండ్ క్రాఫ్ట్స్. ఈరోజు వచ్చేసి మనం ఫ్రైడ్ పిజ్జా పఫ్ అన్నది చూసేద్దాం. ఎలా చేయాలో చాలా బాగుంటాయి, హెల్తీగా. ఇలా ఇంట్లోనే ట్రై చేయండి. చిన్న పెద్ద అందరూ చాలా ఇష్టంగా తింటారు. అండ్ చేసుకోవడం కూడా పెద్ద కష్టమేం కాదండి, ఈజీగానే చేసుకోవచ్చు. సో ప్రాసెస్లోకి వెళ్ళిపోదాం. ఒక మిక్సింగ్ బౌల్ తీసుకొని ఇందులోకి 1.5 కప్పు దాకా గోధుమ పిండి అనేది తీసుకుందాం. కొంచెంగా సాల్ట్, అలానే కొంచెంగా కుకింగ్ సోడా అనేది వేసుకున్నాక 2 టేబుల్ స్పూన్స్ దాకా కర్డ్ అనేది వేసుకుందాం. అండ్ 1 టేబుల్ స్పూన్ దాకా ఆయిల్ అనేది వేసుకొని ఒకసారి పిండి అంతా మనకి పొడి పొడిగా అయ్యే విధంగా మిక్స్ చేసేసుకున్నాక కొంచెంగా వాటర్ అనేది వేసుకొని కలిపేసుకుందాం డవ్ అనేది. సో చపాతీ పిండి కంటే కాస్త మెత్తగా ఉండే విధంగానే కలుపుకోవాలి. సో ఇలా ఇదంతా ఒక ముద్దలా అయ్యే విధంగా కలిపేసుకుందాం. ఇప్పుడు కొంచెంగా ఆయిల్ అనేది వేసుకొని ఒకసారి మిక్స్ చేసేసుకొని దీన్ని ఒక 20 నిమిషాల పాటు పక్కన పెట్టేసుకుందాం. సో ఈలోగా పాన్ పెట్టుకున్నాక స్టవ్ మీద ఇందులో 1 టేబుల్ స్పూన్ దాకా బటర్ అనేది యాడ్ చేసుకుందాం. సో గార్లిక్ పీసెస్ అనేవి 1 టేబుల్ స్పూన్ దాకా యాడ్ చేస్తున్నాను. అలానే అరకప్పు ఉల్లి తరుగు, అరకప్పు క్యారెట్ తరుగు, అరకప్పు క్యాప్సికమ్ తరుగు, స్వీట్ కోట్ అన్నది అరకప్ అనేది యాడ్ చేసుకున్నాక సో హై ఫ్లేమ్ మీదే కలుపుకుంటూ వేయించేసుకుందాం. ఒక 2 నిమిషాల తర్వాత మూత పెట్టుకొని మీడియం ఫ్లేమ్ మీద మనకి ఇవి కాస్త మెత్తపడేంత వరకు కుక్ చేసేసుకోవాలి. సో ఇప్పుడు మూత తీసుకొని ఇవి మనకి చక్కగా వేగాయి కదా, ఇందులోకి టేస్ట్కి సరిపడే సాల్ట్ అనేది యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసేసుకుందాం. నెక్స్ట్ ఇందులోకి నేను వచ్చేసి పిజ్జా సాస్ అనేది యాడ్ చేస్తున్నాను, 2 టేబుల్ స్పూన్స్ దాకా. సో ఈ సాస్ అనేది వేసుకొని బాగా కలిపేసుకొని స్టవ్ ఆఫ్ చేసుకొని ఈ మిశ్రమాన్ని ఒక బౌల్లో తీసుకొని పక్కన పెట్టేసుకొని చల్లార్చేసుకుందాం. సో ఈలోగా డవ్ చూస్తే మనకి సాఫ్ట్గా అయిపోయింది కదా, దీన్ని డివైడ్ చేసుకుందాం. ఈ మాత్రం సైజులోని బాల్స్గా చేసేసుకున్నాక సో ఇది చిన్న పూరి మాదిరిగా వత్తేసుకోవాలండి. కొంచెంగా పొడి పిండి అనేది అద్దుకుంటూ. సో నార్మల్గా మనం చపాతీ చేసుకుంటాం కదా, ఆ మాత్రం మందంగా ఉంటే సరిపోతుందన్నమాట. సో మరీ మందంగా కాకుండా మరీ పలుచగా కాకుండా మనం చపాతీ చేసుకునే మాదిరిగా వత్తుకుంటే సరిపోతుంది. సో ఇలా పిండి అనేది అద్దుకుంటూ మనం పూరి మాదిరిగా వత్తేసుకున్నాక సైడ్స్ అనేవి కట్ చేసేసుకుందాం. మనకి అప్పుడు పఫ్ అనేది షేప్ అనేది చక్కగా కుదురుతుందన్నమాట. సో ఈ విధంగా సైడ్స్ అనేవి కట్ చేసేసుకోవాలి. ఇప్పుడు మనం తయారు చేసుకున్నటువంటి స్టఫింగ్ అనేది 1 టేబుల్ స్పూన్ దాకా ఇందులోకి పెట్టేసుకుందాం. సో నెక్స్ట్ ఇందులోకి నేను చీజ్ అనేది మనకి ఈ విధంగా స్లైసెస్ అనేవి దొరుకుతాయి కదండి షాప్స్లోని. సో దీన్ని నేను ఇలా చిన్నగా కట్ చేసుకొని పెట్టేసుకుంటున్నాను అనమాట. ఇప్పుడు దీన్ని నెమ్మదిగా ఫోల్డ్ చేసేసుకుందాం. అంచులు అనేవి ఈ విధంగా నొక్కితే మనకి స్టఫింగ్ అనేది బయటికి రాకుండా చక్కగా అంతా క్లోజ్ అయిపోతుంది అనమాట. సో ఒక ఫోర్క్తోని జస్ట్ నేను సైడ్స్ అన్నవి ఈ విధంగా షేప్ వచ్చేలాగా ప్రెస్ చేస్తున్నాను. సో అటు సైడ్ ఇటు సైడ్ చేసుకుని సరిపోతుంది అనమాట. ఇదే విధంగా అన్నీ చేసేసుకొని ఒక ప్లేట్లోకి పెట్టేసుకుందాం. నెక్స్ట్ ఆయిల్లో వీటిని ఒక్కొక్కటి నెమ్మదిగా వేసుకొని వేయించేసుకోవాలన్నమాట. సో మీడియం ఫ్లేమ్ మీద వీటిని వేయించేసుకుందాం. అటు ఇటు తిప్పుకుంటూ గరిటెతోని 2 పక్కల మనకి లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించేసుకుందాం. చాలా బాగుంటాయండి. ఈవినింగ్ టైంలో స్నాక్ కిందన ఇలా ఒకసారి ట్రై చేయండి. మీకు ఎలా అనిపించింది నాకు కామెంట్ చేయండి. నా ఛానల్ కానీ మొదటిసారి చూసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన బెల్ బటన్ ప్రెస్ చేయండి. సో దానివల్ల నేను పోస్ట్ చేసినవంటి వెంటనే మీరు నా వీడియోస్ అనేవి చూసేయచ్చు. సో ఇలా వేయించుకునండి ఒక ప్లేట్లోకి సర్వ్ చేసేసుకుందాం. టేస్టీగా ఎంతో బాగుండేటువంటి ఫ్రైడ్ పిజ్జా పఫ్ అనేది మనకి రెడీ అయిపోయింది. సో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. మీరు కూడా ట్రై చేయండి, చాలా బాగుంటాయి.